އިމާމް އަޙްމަދު އެކަލޭގެފާނުގެ މުސްނަދުގައި ބަޔާންކުރައްވާފައިވާ ޙަދީޘް ބަސްފުޅެއްގެ މާނައިގައިވޭ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގައި ދެމީހަކު ރޯދަޔަށް ތިއްބެ. އެހެންނަމަވެސް، އެ ރޯދައިގެ ބުރަކަމާ، ކަރުހިއްކުމާ، ބަނޑުހައި ހޫނުކަމުގެ ސަބަބުން އެ ދެމީހުން ހަސްނެތިފައިވިއެވެ. އެވާހަކަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ދެންނެވުމުން އެ ދެމީހުން ގެންނެވިއެވެ. އަދި އެ ދެމީހުންނަށް އަމުރު ކުރެއްވީ ހޮޑުލުމަށް. އެހިނދު އެ ދެމީހުން ހޮޑުލި. އެ ދެމީހުން ހޮޑުލިއިރު، އެމީހުންގެ އަނގައިން ލެޔާ ފާދިޔަ ފަދަ އެތައް ނޭއްގާނީ އެއްޗެއް ބޭރުވެގެން ދިޔަ. އެތަން ދެކިވަޑައިގެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި. އެ ދެމީހުންނަށް ޙަލާލު ކުރެއްވި ކަންކަމުން އެމީހުން ރޯދަ ހިފައިފިއެވެ. އެބަހީ ކެއުން ބުއިމާ ޖިންސީ ޣަރީޒާ ފުއްދުމުން އެމީހުން ރޯދަ ހިފައިފިއެވެ. އެހެންނަމަވެސް، އެމީހުންނަށް ޙަރާމް ކުރެއްވި ކަންތައްތަކުން އެމީހުން ރޯދަ ވީއްލައިފިއެވެ. އެ ދެމީހުން އިށީނދެ ތިބެ ޣީބަ ބުނުމުގެ މަތީގައި ދެމި ތިއްބެވެ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، މިއީ އަޅުންމެން ރޯދައިގެ މަތީގައި ތިބޭއިރު ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭ ކަމެއް. ދުލާ އަދި ހަމަ އެހެންމެ އެންމެހާ ޙިއްސުތައް ނޭއްގާނީ އާފާތްތަކަށް ވެދާ ފަދަ އެންމެހާ ޢަމަލުތަކުން ދުރުކޮށް ރައްކާތެރިކޮށް ކިޔަމަން ކުރުމަކީ އެއީ އަޅުންމެން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭ ކަމެއް.